వెల్కమ్ టు క్యూబ్ టీవీ. కలల ట్రైన్ భారతదేశానికి ఒక అత్యున్నతమైన సాంకేతిక పరిజ్ఞానంతో రూపొందిన వందే భారత ట్రైన్ ఈరోజు సికింద్రాబాద్కు రావడం జరిగింది. హైదరాబాద్ అంటే తెలంగాణ వాసులుగా వచ్చే సౌత్ సెంట్రల్ రైల్వే సందర్భంగా వీరందరూ కూడా వీరికి కావాల్సిన రైలు ఇది అని చెప్పొచ్చు. ఎందుకంటే ఈరోజు మరి అతి తక్కువ సమయంలో వైజాగ్ వరకు వెళ్ళి రావాలంటే ఈ ట్రైన్‌లో వెళ్ళేందుకు అవకాశం ఉంది. సుమారు అంటే 200 కిలోమీటర్ల గంటకు 200 కిలోమీటర్ల దూరం వేగంతో ప్రయాణించే ఈ ట్రైను సికింద్రాబాద్ రైల్వే స్టేషన్ నుండి ఇప్పుడు ప్రారంభం కానుంది. ప్రధాని మోడీ దీన్ని ప్రారంభించారు. మనం ఇప్పుడు ఎగ్జిక్యూటివ్ కోచ్‌లో ఉన్నాం. దీనికి సంబంధించి కూడా చాలా స్పెసిఫికేషన్స్ ఉన్నాయి. ఒక ఫ్లైట్‌లో ఏ విధంగా అయితే కూర్చొని ప్రయాణించవచ్చో అలాంటి విధానంను మనం ఇక్కడ గమనించవచ్చు. ఇది సాధారణంగా మన ఒక అంటే ఈ సీట్‌ని మనం చూసినట్టయితే లెఫ్ట్ సైడ్‌లో ఒక ఇక్కడ స్విచ్ ఇవ్వడం జరిగింది. స్విచ్ ద్వారా మనం దీన్ని అంటే సీట్ వెనుకకు ముందుకు చేసుకునేందుకు కూడా అవకాశం ఉంది. టోటల్‌గా ఇలా ఉండొచ్చు. లేదంటే పడుకునేందుకు కూడా అవకాశం ఉంది ఇలా. ఇది ఈ ఎగ్జిక్యూటివ్ కోచ్ యొక్క ప్రత్యేకత. దీనికి సంబంధించి కూడా మనం చూడొచ్చు. ఇక్కడ ఒక స్పెసిఫిక్ నంబర్స్ కూడా వేయడం జరిగింది. టోటల్‌గా ఏసీ క్లాస్ ఇది. టోటల్‌గా ఇది మొత్తం ఏసీ క్లాస్. ఏసీలోనే మనం ప్రయాణించొచ్చు. కానీ చాలా త్వరగా గమ్యస్థానానికి చేరుకునేందుకు అవకాశం ఉంది. ఎగ్జిక్యూటివ్ కోచ్‌కి సంబంధించి మనం గమనించినట్టయితే ప్రత్యేకంగా ఇలా మనం చూడొచ్చు. ఇక్కడ రొటేట్ అవుతా ఉంటాయి. ఇక్కడ అన్నీ కూడా ఇవి టోటల్‌గా రొటేట్ అవుతాయి. అంటే టోటల్‌గా ఇక్కడ కూడా మనం చూడొచ్చు. చాలా ఎక్స్‌పెన్సివ్ అంటే ఎమర్జెన్సీకి సంబంధించి కావచ్చు, లేదంటే మిగతా ఇక్కడ ఫైర్ అలారంకి సంబంధించి కూడా ఇవ్వడం జరిగింది. ఇక్కడ సీట్ ఏ విధంగా రొటేట్ చేసుకోవాలో దానికి సంబంధించి కూడా పూర్తి వివరాలు ఇచ్చింది. ఇన్ కేస్ ఏదైనా సమస్య వచ్చినప్పుడు ఇలా దీన్ని కనుక మనం వినియోగించుకునేందుకు ఉపయోగం ఉంది. అంతేకాకుండా నేరుగా మనం రైల్వే స్టేషన్‌లో ఉన్న ఎవరైనా అధికారులతో గాని, మిగతా వారితో ఏదైనా మాట్లాడేందుకు ఎమర్జెన్సీగా ఇక్కడ మాట్లాడేందుకు అవకాశం ఉంది. ఇక్కడ ఒక ప్రెస్ చేసి దీంట్లో మాట్లాడే అవకాశం ఉంది. అంటే వెయిట్ చేయాలన్నా, లేదంటే టాక్ చేయాలన్నా కూడా ఇక్కడ పూర్తి వివరాలు ఇవ్వడం జరిగింది. ఆపరేటింగ్ సిస్టమ్‌కి సంబంధించి కూడా పూర్తి వ్యవస్థ ఇచ్చింది. అయితే సాధారణ ట్రైన్‌తో పోల్చుకుంటే మాత్రం ఈ వందే భారత్ ట్రైన్ చాలా డిఫరెంట్‌గా ఉంది. అయితే మొత్తం మీద ఒకవైపు 2 సీట్లు అంటే ఎగ్జిక్యూటివ్ కోచ్‌లో కేవలం 4 సీట్లు మాత్రమే ఉన్నాయి. ఇటు ఒక 2 సీట్లు లెఫ్ట్ సైడ్‌లో, రైట్ సైడ్‌లో కూడా మరొక 2 సీట్లు. టోటల్‌గా 4 సీట్లు ఉన్నాయి. ఒక కోచ్ వచ్చేసరికి దాదాపుగా ఇక్కడ 52 అంటే ఎగ్జిక్యూటివ్ కోచ్‌లో మాత్రం ఒక కోచ్‌లో 52 సీట్లున్నాయి. మిగతా కోచ్‌లకు సంబంధించి చాలా డిఫరెంట్‌గా ఉన్నాయి. అంతేకాకుండా ఇక్కడ ఒక డిజిటల్ డిస్‌ప్లే కూడా ఇవ్వడం జరిగింది. డిజిటల్ డిస్‌ప్లేలో మనం ఇక్కడ అన్నీ మనం గమనించవచ్చు. దీనికి సంబంధించి ట్రైన్ ఎక్కడ ఉంది? ఈ డేట్ ఏంటి? ఎక్కడ స్టార్ట్ అవుతుంది? ఎక్కడి వరకు వెళ్తుంది? నెక్స్ట్ స్టాప్ ఏంటి? ఎన్ని కిలోమీటర్లు ఉంటుంది? ఏమేమి వస్తున్నాయి? టోటల్‌గా ఇక్కడ డిజిటల్ డిస్‌ప్లేలో మనం గమనించవచ్చు. అంతేకాకుండా ఇక్కడ ఒక డిజిటల్ డిస్‌ప్లే పైన కూడా ఇవ్వడం జరిగింది. దీని ద్వారా మనం ఏ కోచ్‌లో ఉన్నామో, ఏంటి ఈ ట్రైన్ ఎంత స్పీడ్‌తో వెళ్తుంది, ఇక్కడ ఇవన్నీ కూడా వివరాలు పూర్తి స్థాయిలో డిజిటల్ డిస్‌ప్లేలో మనకి ఇవ్వడం జరిగింది. అంతేకాకుండా మనం గమనించినట్టయితే ఈ స్పెసిఫిక్‌గా ఈ 2 కూడా వాష్‌రూమ్స్ అధునాతనంగా ఉన్నాయి. దీనికి సంబంధించి వెస్టర్న్ స్టైల్‌లో ఉన్నట్టుంది. మాక్సిమం మనం చూడొచ్చు. ఇక్కడ లోపల ఎలా ఉందో కూడా మనం గమనించుకునేందుకు అవకాశం ఉంది. ఇది టోటల్‌గా ఇరువైపులా కూడా ఇవ్వడం జరిగింది. ఇది వెస్టర్న్ స్టైల్ అని చెప్పేసి ఇక్కడ ఒకటి ఇవ్వడం జరిగింది. ఇది ఎక్కడ కూడా వెస్టర్న్ స్టైల్ అని చెప్పేసి ఇచ్చారు. దీనికి సంబంధించి కూడా మనం ఒక వాష్‌రూమ్స్ ఇక్కడ మనం ఇండియన్ స్టైల్‌లో మనం ఇంకొక టాయిలెట్ కూడా చూడొచ్చు. ఇది ఇండియన్ స్టైల్‌లో ఇవ్వడం జరిగింది. దీనికి సంబంధించి కూడా మనం గమనించవచ్చు. అంతేకాకుండా ఇక సీసీ కెమెరాలు కూడా మనకు అందుబాటులో ఉన్నాయి. సీసీ కెమెరాలను కూడా మనం గమనించవచ్చు. సీసీ కెమెరాల ద్వారా ఎవరు వస్తున్నారు, ఎవరు పోతున్నారు ఇదంతా పూర్తి స్థాయిలో రికార్డింగ్ చేసేందుకైతే అవకాశం ఉంది. అంతేకాకుండా ఇక్కడ మనం వెనక్కి వచ్చినట్టయితే ఇంకా ఇక్కడ కూడా మనం గమనించవచ్చు. ఇక్కడ ఫైర్ సేఫ్టీకి సంబంధించి పూర్తి స్థాయిలో మరి డోర్ ఓపెన్ చేయాలన్నా, క్లోజ్ చేయాలన్నా ఆటోమేటిక్‌గా ఇవన్నీ కూడా క్లోజ్ అవుతాయి. ఇక్కడ ఫైర్ సేఫ్టీ ఉంది. దీంట్లో కూడా అలారం అంటే ఫైర్ గ్యాస్‌కి సంబంధించి ఇక్కడ ఎలా ఉంది, ఇది ఫైర్ సేఫ్టీకి సంబంధించి కూడా ఉంది. ఇవన్నీ కూడా మనం ప్రత్యేకంగా గమనించవచ్చు. అయితే సాధారణ కోచ్‌తో పోలిస్తే ఇది చాలా స్మూత్‌గా, హ్యాపీగా మనం జర్నీ చేసేందుకు అవకాశం ఉంది. ఇక్కడ ఇది ఎంట్రన్స్ ఒక కోచ్‌లోనికి ఇది ఎంట్రీ అయ్యేందుకు ఇది ఒక ద్వారం. దీంట్లో కూడా ఒక సీసీ కెమెరాను ఏర్పాటు చేయడం జరిగింది. ఇక్కడ కూడా ఎమర్జెన్సీగా టాక్ చేయడానికి కూడా ఈ సీసీ కెమెరాతో పాటు మనము లోపలికి వెళ్ళగానే మన రికార్డింగ్ అంతా అవుతుంది. అంతేకాకుండా ఇక్కడ ఒక ప్రెస్ చేసి ఎమర్జెన్సీ టాక్ బ్యాక్ యూనిట్ అని చెప్పేసి ఇక్కడ కూడా ఇచ్చారు. ఇక్కడ వెయిట్ చేయాలని కూడా, టాక్ చేయాలని కూడా ఇది ప్రత్యేకంగా ఇద్దరు దీనికి సంబంధించి ఇన్స్ట్రక్షన్స్ పూర్తి స్థాయిలో ఇక్కడ ఇవ్వడం జరిగింది. ఇది ఎగ్జిక్యూటివ్ కోచ్‌కి సంబంధించి ఒక ప్రత్యేకమైన కథనం. ఎందుకంటే ఎగ్జిక్యూటివ్ కోచ్‌లో మొత్తం 52 సీట్లు మాత్రమే ఉంటాయి. మిగతా అవి కూడా 2 ఇరువైపులా 2 అటొక 2 బ్యాక్ 2 ఫ్రంట్ 2 ఉంటాయి. 2 వైపులా ఉంటాయి. ఇవి
మరొక ఎగ్జిక్యూటివ్ కోచ్. మొత్తం దీంట్లో ఒక 4 ఎగ్జిక్యూటివ్ కోచెస్ ఉన్నాయి. దీంట్లో చూద్దాం మనం ఇంకా ముందుకెళ్ళిన తర్వాత ఈ కోచ్ ఎలా ఉంది ఏంటి. ఇది ఒక ఎగ్జిక్యూటివ్ కోచ్. టోటల్గా ఇది ఈ వన్ ఈ2 ఈ3 అని చెప్పేసి ఎగ్జిక్యూటివ్ కోచెస్ని కూడా ఏర్పాటు చేయడం జరిగింది. ఇది దీనికి సంబంధించి ఈ కోచ్లో పూర్తి స్థాయిలో హ్యాపీగా జర్నీ చేసేందుకు అవకాశం ఉంది. ఇక్కడ పైన లెఫ్ట్ సైడ్లో కానీ పైన టోటల్గా లగేజ్ మనం ఇక్కడ పెట్టొచ్చు. లగేజ్ని ఇక్కడ ఉంచి మనం ఫ్రీగా కూర్చోవచ్చు. ఎలాంటి ఇబ్బంది కూడా లేదు. హ్యాపీగా మనం జర్నీ చేయడానికి అవకాశం ఉంది. టోటల్గా వర్క్ చేసుకునేందుకు కూడా ఈజీగా ఉంది. అంతేకాకుండా ఈ సీట్లు టోటల్గా రొటేషన్ అవుతాయి. సాధారణంగా మనం గమనించవచ్చు. మనం ట్రైన్లో చూసినట్టయితే చాలామంది వర్క్ చేసుకుంటూ వెళ్ళిపోతుంటారు. ఎవరి వర్క్ చేసుకోవడానికి కూడా అవకాశం ఉంది. హ్యాపీగా మనం చూడొచ్చు. ఈ ట్రైన్కి సంబంధించి కూడా పూర్తి స్థాయిలో ఇది ఎగ్జిక్యూటివ్ కోచ్. ఈ కోచ్లో చాలా హ్యాపీగా వెళ్ళొచ్చు. దీనికి సంబంధించి కూడా అయితే మరొక వైపు ఇక్కడ మనం గమనించినట్టయితే ఇది టోటల్గా ఈ ట్రైన్లో సరఫరా చేయాల్సిన సంబంధించి కూడా ఏదైతే స్నాక్స్ కావచ్చు, ఫుడ్ కావచ్చు, పూర్తి స్థాయిలో అందించేందుకు ఇక్కడ ఓపెన్ చేయడం జరిగింది. ఓకే, ఇప్పుడు మనం గమనించవచ్చు. ప్రధానమంత్రి మోడీ ఈ ట్రైన్ ప్రారంభించడం జరిగింది. వర్చువల్గా ఉండి తను ప్రారంభించారు. ట్రైన్ మరి కదిలేందుకు అవకాశం ఇక్కడ చూస్తున్నారు. అయితే ఇది చూసినట్టయితే టోటల్గా ఇది మినీ క్యాంటీన్. ఇక్కడ సంబంధించి పూర్తి స్థాయిలో అయితే ప్రయాణికులకు సంబంధించి ఏదైతే సరఫరా చేయాలో ఏది కావాలన్నా కూడా ఇక్కడ నుంచే సరఫరా అవుతుంది. టోటల్గా దీంట్లో ఇక్కడ కేక్స్ సంబంధించి కావచ్చు, టీ స్నాక్స్ కావచ్చు, మిగతా అన్ని కూడా మరి ఇక్కడ నుండే సరఫరా అవుతాయి. ఇక్కడ వాష్ బేసిన్ కూడా మనకు ఒకటి అందుబాటులో ఉంది. వాష్ బేసిన్ కూడా ఇక్కడ మనం వాటర్ వస్తాయి. ఇక్కడ అన్ని కూడా మొత్తం క్లీన్ చేస్తుంటారు. ఇంకా సాధారణ కోచ్కి వస్తే మాత్రం ఇక్కడ చాలా చేంజెస్ కూడా ఉంటాయి. సాధారణ కోచ్లో ఇంకా డిఫరెంట్గా ఉంటుంది. ఇది గమనించవచ్చు. ఇది సాధారణ కోచ్. దీంట్లో మొత్తం ఒకవైపు 3 సీట్లు, మరొక వైపు 2 సీట్లు ఉన్నవి. ఇది సాధారణ కోచ్ అని చెప్తున్నారు. దీంట్లో ప్రశాంతంగా కూడా ప్రయాణం చేసేందుకు అవకాశం ఉంది. ఇక్కడ డిజిటల్ డిస్ప్లే అంటే ఎల్ఈడికి సంబంధించి లైట్లు యూజ్ చేయడం జరిగింది. టోటల్గా ఓన్లీ సీట్ పైన మాత్రమే ఆ సీట్లు ఉంటాయి, లైట్స్ ఉంటాయి. మిగతా ఇంతా కూడా యథావిధిగా ఉంది. చాలా హ్యాపీగా మనం ఈ జర్నీ చేసేందుకు అవకాశం ఉంది. చాలా ఫ్యామిలీలు కూడా ఇక్కడికి వచ్చారు. వాళ్ళని అడిగి తెలుసుకుందాం. ఇక్కడ మీరు వందే భారత్ ట్రైన్లో ప్రయాణం చేస్తున్నారు కదా, ఎలా అనిపించారు? ఎలా ఉంది మీకు ఈ ప్రయాణం? స్టార్ట్ అవుతుంది కదా, మీరు ఎలా ఫీల్ అవుతున్నారు? ఈ ట్రైన్లో కూర్చున్నారు, ఇలాంటి సీటింగ్ ఎప్పుడైనా చూసి ఉంటారా? ఎలా ఉంటుంది? లేదండి, ఫస్ట్ టైం చూసాము. మాకు చాలా హ్యాపీగా ఉంది. ఫస్ట్ టైం కాబట్టి ఇంకా ట్రావెల్ చేసినాక ఇంకెంత థ్రిల్ ఉంటుందో మేము చూడాలనుకుంటున్నాం. ఆ విధంగానే ఉంది. సీటింగ్ అట్లానే ఉంది. ఫ్లైట్ లో ఎట్లా ఉంటుందో ఆ విధంగానే ఉంది. అసలు ఊహించారా ఈ ట్రైన్లో ప్రయాణం చేస్తామని? ఊహించలేదు. అది హైదరాబాద్ నుంచి స్టార్ట్ అవడం మా లక్కీ అనుకుంటున్నాం. మేము రైల్వేలో ఉండి కూడా ఇంతవరకు ఎక్కడ ఇట్లా ట్రైన్ చూడలేదు అనుకుంటున్నాం. కానీ ఫస్ట్ టైం కాబట్టి చాలా హ్యాపీ. ఫ్యామిలీతో వెళ్తున్నారు? అవునండి, ఫ్యామిలీతో వెళ్తున్నాం. సీటింగ్ అని కెపాసిటీ అని ఎలా ఉంది ఇక్కడ? మామూలు ట్రైన్ తో పోలిస్తే ఈ ట్రైన్ కి డిఫరెంట్ ఎలా? మంచిగానే ఉంది, కంఫర్టబుల్ ఉంది. కంఫర్టబుల్ గా నాకు లైక్ ఫుడ్ స్పేస్ బాగుంది, స్పేస్ అంతా బాగానే ఉంది. సో బాగానే ఉంది ట్రైన్ కదా. వాళ్ళు చాలా హ్యాపీగా ఫీల్ అవుతున్నారు. స్పేస్ అంటే చాలా హ్యాపీగా ఉంది. అంతేకాకుండా వీటిని కూర్చోవడానికి కూడా వీలుగా ఉంది. ఇక్కడ చూసినట్టయితే ఎగ్జిక్యూటివ్ కోచ్ కి సంబంధించి ఈ సీటింగ్ చూసినట్టయితే చూడొచ్చు మనం. ఈ మామూలు కోచ్ లో, సాధారణ కోచ్ లో ఇది టోటల్ గా ఇలా కూర్చునేందుకు అవకాశం ఉంది. దీని కూడా ఒకటి ఇవ్వడం జరిగింది, బటన్ ఇచ్చారు. ఈ బటన్ ఇవ్వడం ద్వారా టోటల్గా వెనక్కి వెళ్తుంది ఈ బటన్లో. అయితే దీనికి సంబంధించి కూడా సీట్లు పైకి కిందికి అనుకునేందుకు వీలుగా ఉంది. ఈ బటన్ ద్వారా మనం సీట్ను వెనుక కానీ ముందు కానీ తోచుకునేందుకు అవకాశం ఉంది. అంతేకాకుండా ఇక్కడ మనం చూడొచ్చు, ఇక్కడ అంటే ఒక సీటింగ్లో భాగంగానే ఇక్కడ బ్యాక్ సైడ్లో కొన్ని ఫెసిలిటీస్ ఇవ్వడం జరిగింది. ఇలా కాళ్ళు పెట్టుకునేందుకు అవకాశం ఉంది. అంతేకాకుండా ఇక్కడ వాటర్ బాటిల్ పెట్టుకునేందుకు అవకాశం ఉంది. అంటే మనం ఇక్కడ గమనించినట్టయితే ఏదైనా మనం వర్క్ చేసుకోవడన్నా కూడా టోటల్గా వర్క్ చేసుకోవడానికి ఇది ఒక స్పెషల్ స్పేస్ ఇచ్చారు. ఏదైనా భోజనం చేసుకోవడానికి కానీ స్నాక్స్ కానీ ఇక్కడ పెట్టుకొని ఈజీగా మనం తినొచ్చు. లేదంటే దీన్ని వినియోగించుకునేందుకు స్పెషల్గా మనకు దీంట్లో అవకాశం ఉంది. ఇది అంటే భారత్లో తయారైన పూర్తి స్థాయి అంటే ఇండియన్ సాంకేతిక పరిజ్ఞానంతోనే పూర్తి స్థాయిలో తయారు చేయడం జరిగింది. దీనికి కూడా చాలా మట్టుకు హ్యాపీగా అంటే మన కళలు సాకారం అవుతున్నాయి అని చెప్పుకోవచ్చు. మోడీ ప్రధాని అయిన తర్వాత దేశంలో అనేక మార్పులకు శ్రీకారం చుట్టడం జరిగింది. అందులో భాగంగానే వందే భారత్ సాంకేతిక పరిజ్ఞానం, మన పూర్తి స్థాయిలో సాంకేతిక పరిజ్ఞానంతో ఈ కోచ్లను మనం తయారు చేసుకోగలము.
మన సాంకేతిక పరిజ్ఞానం ఉంది అని చెప్పేసి ప్రపంచానికి మన సేవలు అందుతున్నాయి. అందులో భాగంగానే ఇటువంటి సేవలు అంటే ఇలాంటి సాంకేతిక పరిజ్ఞానం దేశం కోసం వినియోగించుకోవాలి అని చెప్పేసి దీంట్లో భాగంగానే ఈ ట్రైన్లను వినియోగించడం జరిగింది. ఇక ముందుకెళ్తే చాలా చూడొచ్చు మనం. ఇది సాధారణంగా కోచ్ కి మరొక కోచ్ కి మధ్యలో స్పేస్. ఇదైతే ఇప్పుడు చూసామో ఇంతకు ముందు ఇది మినీ క్యాంటీన్ అని చెప్తారు. ఈ మినీ క్యాంటీన్ లో ఏమేమి ఉంటాయి ఏంటి ఒకసారి చూద్దాం. ఇది టోటల్ గా ఒక ఓపెన్ చేసి ప్లేస్. దీంట్లో కూడా హాట్ కేస్ అని చెప్పేసి చూస్తున్నాం. దీంట్లో హాట్ టోటల్ గా. ఓకే, దీన్ని ఎలా వినియోగించుకుంటారు ఏంటి? ఇక్కడ ఏమి పానీ टी एंड कॉफी टी एंड कॉफी టీ కాఫీ ఇవ్వడానికి ఇది హాట్ కేక్ టోటల్ గా. ఇది కూడా సేమ్ ఇలా హేడ్ చేసుకుని ఇలా మూడు ఉన్నవి దీంట్లో కూడా మనకు ఉంది. దీన్ని కూడా ఆటో షామ్ అని చెప్పేసి దీన్ని వినియోగించి హాట్ వాటర్. ఇది డీప్ ఫ్రిజర్ తో పాటు హాట్ వాటర్ కూడా ఇక్కడ మనకు వస్తుంది. టోటల్ గా ఇది డీప్ ఫ్రిజర్, దాంట్లో వాటర్ కూడా మనం చేసుకోవచ్చు. చాలా కూల్ గా ఉన్నాయి, ఐస్ కూడా అవుతుంది. ఇది టోటల్ గా దీని స్పెషాలిటీ. ఇది మాత్రం హాట్ కాఫీ డీప్ ఫ్రిజర్ కి సంబంధించి దీనికి వినియోగించారు. ఇంకా దీంట్లో ఏదైతే మనకు బయట వినియోగించుకునే ఈ కప్స్ కానీ దీనికి సంబంధించి టోటల్ గా దీంట్లో వినియోగించుకోవచ్చు. దీంట్లో స్టోర్ చేసుకోవడానికి అవకాశం ఉంది. అంతేకాకుండా వీటిని చేసుకోవచ్చు. ఇది ఒక స్టోర్ రూమ్ చూడొచ్చు మనం. ప్రతిదీ మన లగేజ్ అన్ని కూడా ఇక్కడ స్టోర్ చేసుకోవడానికి అవకాశం ఉంది. స్టోర్ చేసుకుని దీన్ని లాక్ చేసుకోవచ్చు. ఇక ఎక్కడ దొంగల బెడద అంటూ ఏమి ఉండదు, ఎవరు చోరీకి గురవుతాయి అని ఏమి ఉండదు. ఇక్కడ గ్యాస్ సిలిండర్లు కూడా ఇవ్వడం జరిగింది టోటల్ గా. ఇంకా అంటే 8 గంటల్లోనే మనము హైదరాబాద్ నుండి వైజాగ్ వెళ్ళేందుకు అయితే ఈ ట్రైన్ ఎంతో చాలా ఉపయోగపడుతుందని చెప్పేసి చెప్పడం జరిగింది. అంతేకాకుండా గతంలో కూడా మనం చాలా వెయిట్ చేసాం, ఎదురు చూసాం. ఎందుకంటే మంచి ట్రైన్ కావాలి, తొందరగా వెళ్ళాలి. జపాన్ వంటి దేశాల్లో కూడా ఇలాంటి ట్రైన్స్ అందుబాటులో ఉన్నాయి. అత్యధికంగా స్పీడ్తో వెళ్ళి తిరిగి మళ్ళీ ప్రయాణికులను తక్కువ సమయంలో గమ్యస్థానం చేర్చేందుకు అవకాశం ఉంది. అలాంటి ట్రైన్లను ఇక్కడ తీసుకురావడం జరిగింది. ఇక్కడ సాధారణ ప్రయాణికులు కూడా చాలా మంది ఉన్నారు. ఇక్కడ వారందరూ కూడా ప్రయాణం చేస్తున్నారు.